މިއަދު ހަމައެކަނި ދެން އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކަންތައް ހަމައެކަނި ގޯލެއް ނައި ތަންކޮޅު. ދެން ހަމަ އެމީހުންނަށް ނިއު ރޭޑިއަންޓާ ބަލާފަ ލިބުނު މަދު ފުރުސަތެއްގެ ބޭނުން ހިފިތަން ފެނިގެންދިޔަ. ދެން ފަހު ހާފް ވެސް ގާތްގަނޑަކަށް ހަމަ އޯޕަން ތިން ޗާންސް ވަރު ގާތްގަނޑަކަށް ލިބިގެން ގޮސް ދެން ރަނގަޅަށް ކުޅުން ކަމުގަ ވިޔަސް އެ ގޯލު ނާންނަ ކަމަށް ވަންޏާމު ނަތީޖާ ނެރެން އުނދަގޫވާނެ. ދެން މުޅި ގޭމަށް ބަލާއިރު ކުޅުންތެރިން އެ ކުރި މަސައްކަތް ހަމަ ގައިމުވެސް ފާހަގަކުރަން. ހަމައެކަނި މިއަދު އެ ނައި ތަންކޮޅަކީ ހަމަ ނަސީބު، ހަމަ ގޯލެއް ތިން ދަނޑިން އެތެރެއަށް ބޯޅަ ލިބުން. ގާތްގަނޑަކަށް ފުރަތަމަ ހާފްގެ ސެންޓޭ ފައިމައްޗަށް ލިބުން އޮތީ. އަނެއްކާ ފަހު ހާފްގެ އުމޭރަށް ލިބުނު ރަނގަޅު ޗާންސެއް. އޭގެ އިތުރުން ވެސް ގާތްގަނޑަކަށް ފަސް ޗާންސް، ހަ ޗާންސް ވަރު ލިބިއްޖެ. އެކަމު ހަމައެކަނި މެޗުގެ ގޯލެއް ނައި ތަންކޮޅު. ދެން ކުޅުމާ ދޭތެރޭ ހިމެނޭ. މިދިޔަ މެޗު ވެސް ކުޅުނު ގޮތުން ވަރަށް ބޮޑަށް ޓީމު ވަރަށް ނިކަމެތި ހާލަތެއް ވަންތަން ފެނުނީ. ރޭޑިއަންޓްގެ ބޭފުޅުން ފެންނަ މިތާ ތިއްބަވާނެ އެއްވެސް ބޭފުޅަކު އަޅުގަނޑުމެންނަކަށް ފެންނާނެ. ދެން ކޮންމެ ދުވަހަކު އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ހަމަ މި ހާލަތުގެ ވާހަކަ ކޮންމެ ދުވަހަކު މިތާ ނުދެއްކޭނެ. ދެން މިއަދުގެ މުޅި މެޗަށް ބަލާލާއިރު އަޅުގަނޑަށް ހަމަ ކުޅުމާ ދޭތެރޭގަ ހިތްހަމަ ޖެހޭ. ދެން ނަތީޖާ މި ހުރިހާ ދުވަހަކު ބަދަލުވަމުން އައުމުގަ ވާހަކައަކީ ހަމަ އެ މީގެ ތެރޭގަ މަސައްކަތް ކުރާ އެންމެހާ ބޭފުޅުންނަށް އިނގޭނެ މިވަގުތު ހާއްސަކޮށް ނިއު ރޭޑިއަންޓުގެ ހާލަތު ވެސް. ދެން އަޅުގަނޑަށް މިތާ ހަމަ ގައިމުވެސް ދެއްކޭނީ ނިއު ރޭޑިއަންޓުގެ ވާހަކަ. އެހެންވެ މިއަދުގެ މެޗަށް ބުނާނަމަ، ހަމަ ގާތްގަނޑަކަށް ބުނާނަމަ، އަޅުގަނޑުމެން ހަމަ ޕްލޭޔަރުން އަނެއްކާވެސް ބުނާނެ ޕްލޭޔަރުން އަންނާތީވެސް އެކަމަށް ޝުކުރުވެރިވަމޭ. އެއީ މިސާލަކަށް މެޗަށް ހާޒިރު ނުވެ އެ މެޗު ދިޔުމަށްވުރެން ތަން މިގޮތަށް އައިއްސަ ރަނގަޅު ގޭމެއް ކުޅެފަ ދިޔުން ވެސް މުހިއްމު ކަންނޭނގެ. ދެން ކޮންމެ ގޮތެއް ކުޅުންތެރިން މިތާ މިތިބި ހަމަ ރަނގަޅު ކޮލިޓީ ގިނަ ކުޅުންތެރިން. އެހެންވެ ކުޅުންތެރިން އަންނަ ސީޒަނުގަ ކުޅެން ބޭނުން ކަމަށް ވަންޏާ އެބަޖެހޭ ކަންނޭ އައިސް ރަނގަޅަށް ޕަރފޯމް ކުރަން. ދެން އެގޮތުން ހަމަ ހުރިހާ ކުޅުންތެރިން އައިސް މިއަދު ރަނގަޅަށް މަސައްކަތް ކޮށްފިއޭ. ހަމައެކަނި މިއަދު ނިއު ރޭޑިއަންޓަށް ނައި ތަންކޮޅަކީ ހަމައެކަނި މެޗުގަ ހަމަ ލިބުން ޗާންސްގެ ބޭނުން ނުހިފުން. ކުލަބުން ސޮބާ ދިން ޓާގެޓަކީ ރަނގަޅު މެޗުތަކެއް ކުޅެލުންތޯ؟ ކޮބާތޯ ޓާގެޓަކީ؟ ކުލަބާ ފުރަތަމަ ހަވާލުވިއިރު އިނގޭނެ މި ކުލަބު އޮތްގޮތް. އަނެއް އޭއެފްސީ ކަޕަށް ކުރިން ދުވެސް އަޅުގަނޑު ވާހަކަ ދެއްކިން. އޭއެފްސީ ކަޕަށް ނިއު ރޭޑިއަންޓުން ތައްޔާރުވީ ވަރަށް ބޮޑު އުއްމީދަކާ އެއްކޮށް، ވަރަށް ބޮޑު އިންވެސްޓެއް ކޮށްފަ. ދެން މީގަ ދިރާސާ ކުރައްވާ އެންމެހާ ބޭފުޅުންނަށް އިނގޭނެ. ދެން އެގޮތުން ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެ އަނެއްކާ އޮސްކާ ކޯޗު ހުރިއިރުގަ އަނެއް މާލޭ ލީގު ވެސް ވިން ކޮށްފަ. ވަރަށް ރަނގަޅަށް އޮއްވަ އެހިސާބުން ފެށިގެން މި އަހަރު ވާހަކައަކީ މާލޭ ލީގު ނިމުނު ހިސާބުން ފެށިގެން ނިއު ރޭޑިއަންޓުގެ މާލީ މައްސަލަތަކަކާ ގުޅިގެން އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ހަމަ ބައެއް ކުރިން ކުޅުނު ޑިފެންޑަރު ދިޔުން، ކޯޗު ދިޔުން، ދެން ގޮސް މިކަހަލަ ކަންތައްތަކެއް އައި. ދެން އެންމެ ފުރަތަމަ ދުވަސް އަޅުގަނޑު ބުނިން އަޅުގަނޑު މިތަނަށް އައިއިރުގަ އިނގޭ ހާލަތު. ދެން އަޅުގަނޑު ކޯޗިން ފަށައިގެން ކޮންމެ ގޮތެއް ވިޔަސް މިކަހަލަ ފުރުސަތެއްގެ މި ފުރުސަތެއް ލިބުނީމަ ބޭނުން ނުހިފާ ދޫކޮށްލާކަށް ބޭނުމެއް ނޫން. ދެން ކޮންމެ ގޮސް އަޅުގަނޑު ހުރެގެން މި ބަލިވަނީ އަނެއްކާވެސް. އެކަމަކުވެސް ހަމަ ބޯޅައިގަ އަޅުގަނޑަށް ހީވަނީ ހުރިހާ ދިމާލަކުން އެއްވަރަކަށް މަސައްކަތް ކޮށްގެން ކަންނޭނގެ ނަތީޖާ ހަމަގައިމުވެސް މިއަށްވުރެން ރަނގަޅުވާނެ. ކޮންމެ ދުވަހަކު މޮޅުވާ ވާހަކައެއްވެސް ނޫން މި ބުނަނީ. އަޅުގަނޑުމެންނަށް ފެނޭ މާ ބޮޑެތި ކުލަބްތައް ވެސް ވަރަށް ރަނގަޅަށް ތައްޔާރުވެފަވެސް ބަލިވެގެން ދިޔަ. މިއަދުވެސް ފެނިއްޖެ މިސާލަކަށް ހަމަ ރަނގަޅު މެޗެއް ހަމަ މިއަދު ފެނިގެން ގޮއްސި ހަމަ. އެހެންވީމަ މި ހާލަތު އިނގި ހުރެގެން މީގަ އެއްގޮތަކަށް އަޅުގަނޑު މީގެ ތެރޭގަ މި މަސައްކަތް ކުރަން ބޭނުން ނުވެ ނޫނިއްޔާމު މި ވާހަކަ ދައްކާކަށް ނޫން. އެކަމު މި ހާލަތު ވަރަށް ރަނގަޅަށް އިނގިގެންނޭ މިތަނަށް އައީ. އެއްގޮތަކަށް އަޅުގަނޑު ރިގްރެޓެއް ވެސް ނުކުރަން މި ފުރުސަތު. މި އަޅުގަނޑު ހަމަގައިމުވެސް އަނެއްކާވެސް މި ކޯޗިންގ މި ލިބޭ މަދު ފުރުސަތު އަޅުގަނޑު ބޭނުންވަނީ ހަމަ އޭތި އަނެއް ގަބޫލު ކުރަން. ދެން ހުރިހާ ބޭފުޅުންނަށް ވެސް އިނގިލައްވާނެ މިހާރު ރާއްޖޭގެ މިވަގުތު މި ފުޓުބޯޅައިން މި އައިސް އޮތް ވާހަކައަކީ ނިކަމެތިކަން ވާހަކައަކީ މި ހަމައެކަނި ނިއު ރޭޑިއަންޓަކަށް ނޫން. ހުރިހާ ކުލަބެއްގެވެސް މި މައްސަލަތައް އެބަހުރި. ދެން އުއްމީދު ކުރަނީ ކުރިއަށް އޮތްތާގަ ހަމަ މި ފުޓުބޯޅަ އަލުން އަނެއްކާވެސް މިހާރު މީގަ ވަރަށް ވަރަށް ހެއްވާ. ދެން އަޅުގަނޑަށް ހަމަ މިވަގުތު އަޅުގަނޑު އެ ވާހަކަ ފާހަގަކޮށްލަން ބޭނުން. މި 2017ގެ އެހެން ފޯމެޓެއް، 2018ގެ އެހެން ފޯމެޓެއް. އަނެއްކާ އަންނަ އަހަރަށް އެ ދައްކަނީ ޖޫންގަ ސީޒަން ފަށާފަ މި ބޭރު ތަންތާގަ ލީގު ދާ ގޮތަށް އަނެއްކާ ވެސް ޗޭންޖް ކުރަން. އެހެން އަޅުގަނޑަކަށް ނޭނގެ މި ކޮން ކަމެއް ކަމެއް މި ކުރަން މި އުޅެނީ. ނަން ރީބްރޭންޑް ކޮށްފި. ދަނޑަކަށް މީހެއް ނުވަދެ، ހިލޭ މީހުން ވަންނަނީ. ދެން މީކީ އަޅުގަނޑުގެ މައްސަލައެއް ނޫން ކަންނޭ، މީ ހަމައެކަނި ނިއު ރޭޑިއަންޓުގެ މައްސަލައެއް ނޫން ކަންނޭ މިތާ މިއުޅެނީ. ދެން މިތާ ވާހަކަ ދައްކަން ވެއްޖިއްޔާ އިރުއަރަންދެން ވާހަކަ ދެއްކިދާނެ. އޮޒޯން ހަމަ އަދިވެސް ސުވާލެއް ކޮށްފިއްޔާ ހަމަ ޖަވާބު ދޭނެ. ދެން ހަމަ މިކަން ވެސް ފާހަގަ ކޮށްލަން ބޭނުން. އަޅުގަނޑު އެއްވެސް ވަރަކަށް ޖެހިލުމެއް ނުވޭ އަޅުގަނޑަށް ދިމާލަށް ބައެއް ބޭފުޅުން ނޫނިއްޔާމު މީގަ މިސާލަކަށް ދުރުގަ ތިބެގެން ބަސް ބުނާ މީހުން ނޫނިއްޔާމު ފާޑު ކިޔާ މީހުން އެއްވެސް ޖެހިލުމެއް ނުވޭ. ފުޓުބޯޅައިން މިއަދު މިތަނަށް އައިސް މިހިރީ ވަރަށް ބައިވަރު ކާމިޔާބު ހޯދާ. އެއްވެސް ވަރަކަށް ދެރައެއް ވެސް ނުވޭ. އަޅުގަނޑުގެ ވާހަކައިގެ އަޒުމަކަށް ބަދަލެއް ވެސް ނާންނާނެ. އަޅުގަނޑު ކޯޗިން ކެރިއާ އަދި މީހަކު އެއްޗެކޭ ބުނެގެން ހުއްޓައެއް ވެސް ނުލާނަން. ހަމަ މަސައްކަތް ކުރާނަން. ހަމަ އެ ކިޔާ ބަޔަކު އެ ކިޔާ އެއްޗެއް ކީ ކަމުގަ ވިޔަސް އަޅުގަނޑުގެ އެއީ މިއަދު ނިއު ރޭޑިއަންޓު ބަލިވި ކަމުގަ ވިޔަސް މާދަމާ އަޅުގަނޑު ނިއު ރޭޑިއަންޓު ނުހުއްޓަސް ކޮންމެސް ދިމާލެއް މަސައްކަތް ކުރާނެ. އަޅުގަނޑު ހަމަގައިމުވެސް އަޅުގަނޑުގެ އަމިއްލަ ސެލްފަށް، އަމިއްލަ ނަފްސަށް ވާހަކަ އިތުބާރު ކުރަން. އެހެންވީމަ އަޅުގަނޑު މި ލިބޭ މަދު ފުރުސަތު ބޭނުން ކުރާނަން އަދި ކޮންމެ ހާލަތެއް. އެއްގޮތަކަށް ވެސް ބިރުން ދުރުގަ ހުރެގެން ފާޑު ކިޔާކަށް ފުޓުބޯޅައެއް ގޮތް ކިޔާކަށް ނޫން. މަސައްކަތް ކުރާނަން. ކޮންމެ ބޭފުޅަކު ކޮންމެ އެއްޗެއް ކީ ކަމުގަ ވިޔަސް ހަމަ މަސައްކަތް ކުރާނަން. ދެން ވެސް އިރާދަ ކުރެއްވިޔާ ހަމަ ރަނގަޅު ޓީމަކުން އަދިވެސް ފެންނާނެ.